나폴레옹이 33이던 1802년의 초상화에 비해서 10년 뒤의 초상화를 보면 배도 나오고 뚱뚱해진 걸 알 수 있습니다. 뿐만 아니라 목도 굵어지고 피곤해 보이기까지 하죠. 실제로 코골이가 심했던 나폴레옹은 늘 수면 부족에 시달렸는데요. 심지어 말 위에서 짧은 토막잠을 자기도 했다고 합니다. 그리고 결국 만년의 나폴레옹은 잠이 많아진 것뿐만 아니라 판단력까지 희미해지는 현상을 겪게 되는데요. 이렇게 나폴레옹처럼 뚱뚱해질수록 잘 때 코도 잘 골고 낮에 잘 졸린다는 것은 전혀 근거 없는 이야기만은 아닙니다. 실제 깊은 수면을 방해하는 코골이와 수면 무호흡 환자의 80%가 비만이기 때문입니다.